แอน โอ้ นี่เพิ่นใส่มองนะ คนใส่มองเนาะท่าน ชมเอา เฮ็ดเอา อันนี้เป็นอันนั้นมันหั่นเหรอวะ เออ รถไถนี่แหละ ตัดหางมันออก เออ ตัดหางมันออก ตัดหางออกแล้วก็อันเหลือแต่ข้างหน้า เออ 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 โอ้ ไปใส่พานอันไถก็ได้ ใส่ เออ ด้านหน้าก็ได้ ยังบ่ทันได้ใส่แนวพานไถนี่ เอาไว้นี่เนาะ เออ เออ เอาอันนั้นมันเนาะ แม่น เออ เออ พอได้ยู้เด้นี่เด้ เออ เออ พอได้ยู้ดินยู้หยัง มอเตอร์ไซค์อันนี้เนาะ เออ อันนี้ช่วงหน้าของมอไซค์ตัดเอาครึ่งหนึ่ง เออ อันนี้ โอ้ มัน เกียร์บ่อันนี้ เกียร์นี่ ตัวนี้เกียร์นี่ เออ นี่เกียร์ เกียร์ 1 เกียร์ 2 มีโซ่เนาะ เออ เฮ็ดเอา ใส่โซ่ อันนี้แนวยก อันนี้ก็มือเอานี่ เออ เออ โยกเอา โยกเอา เออ เฮาอยากกด เฮาก็กดจังซี่เอา เห็นบ่น่ะ ยกขึ้นฮอดรถพุ้นน่ะ เออ ยู้ไปเลย เออ ทดเอา เออ ได้การเนาะ ในการ เออ เฮาติด เออ ติดคือรถเฮานี่เนาะ ก็คือรถธรรมดาเฮานี่ล่ะ เออ เออ เนาะ ต้องได้ใส่โซ่เนาะ บ่ใส่โซ่ก็ได้ บางคนเขาก็เฮ็ดโยงอันนี้ขึ้นมาเอาแบบยาวๆ เอาจังซี่นะ เออ เชื่อมเหล็กเอามา หมุนซ้ายหมุนขวาอย่างนี้ก็ได้ ขวาเอาเนาะ แต่ผมมันพุ้นนะ มันไกลโพด ไกลเนาะ เออ แม่น เออ บางคนเขาเฮ็ดเขาบ่ได้เฮ็ดยาวปานนี้ อันนี้ผมนี่สิยาวจังหน่อย เออ ต้องยับเครื่องนี่เข้ามาเลยก็ทดมาอีกจังหน่อย มันยาว มันอยากเลี้ยวยาก เออ เออ ต้องมาสั้นๆ จังหน่อย โอ้ อันนี้ต่อเอาเนาะ เออ ต่อเอา ต่อเอา เออ พอได้ยู้ดิน เนาะ เขามันเนาะ ตัดออก เออ เนาะ ตัดแต่งเอา มันบ่คว่ำบ่ บ่เด้ มันเป็นสามล้อแล้ว เฮาฮู้ อันมาเฮาขี่เฮาสิฮู้เองเลย บ่ เออ มันเป็นตาคว่ำทางใด เฮาหมุน คือบ่เอา อันนี้กลับมันก็สิบ่คว่ำเด้ มีแนวต่ออยู่แล้ววะ เออ แต่บ่ได้ต่อ มันสิ อันช่วงล้อมันสิยาวโพด มันสิไปยาก เออ แม่นเนาะ มันสิเข้าหม่องแคบยาก เออ เวลาเฮาเลี้ยว มันสิล้ม เฮาก็หมุนอันนี้กลับ เฮาสิฮู้กับมือเฮาเลยนะ มันสิเป็นอันนั้นได้สามล้อนะ คันเคยขี่สามล้อ เฮาสิฮู้ เฮาสิคุมมันได้ ก็บ่ได้ขี่ เออ ไหนเนาะ เออ ค่อยไปเนาะ เลี้ยวแฮง มันสิยกล้อ เฮาก็หมุนอันนี้กลับ มันกลับเนาะ เออ แต่มันบ่อันนี้ดอก เพราะว่าอันความไวของมันนี่บ่พอได้คว่ำดอก โอ้ มันมีหยังตีนหน้ามันเนาะ เออ ตัวหลังมันยู้ เออ ส่ำนั้นแล้ว เออ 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 ตัวหลังมันยู้ไปส่ำนั้น มันยู้ไปเลย เฮ็ดง่ายๆ เออ อยากเฮ็ดสี่ล้อพุ้นละ แต่ว่ามันบ่มีอันโตอันนี้ โตเพลาหน้ามันบ่มี หาบ่ได้ โอ้ย เอาแบบนี้แหละมันก็ ก็เลยได้สามล้อ ได้เหรอ ได้ ล้อพ่วงมัน เออ ได้คือกัน เออ ได้หมด ได้ เอาพ่วงล้อมันมาใส่ เออ ได้ บาด ได้ ใส่พ่วงอันนี้ก็ได้ เออ ใส่พานไถก็ได้ แต่ว่าต้องเฮ็ดแบบยกขึ้นยกลงคือจั่งรถไถ เออ ก็ เออ สิเฮ็ดอยู่ เฮ็ดเป็นพานลุงหมูเอา มันจั่งง่าย ไถก็ได้บ่ เออ แต่บ่ได้ไถอิหยังก็เลยบ่ได้เฮ็ด โย อย่ามันลงขี้ตม อย่ามันคานี่ เออ บ่คา คันลงขี้ตมก็ใส่ล้อเหล็ก เนาะ เออ มันมีล้อเหล็ก มันอยู่ก็ใส่ล้อเหล็กก็แล่นคักคือกัน แต่เฮาบ่ได้สิไปลงนา เป็นพอได้ยู้ถนนหนทางนำหมู่นี่ละ เออ หม่องใดมีหลุมก็ยู้ เออ นี่ใส่ของเนาะ เออ อันนี้เฮ็ดเอาไว้ใส่กุ้งโดยเฉพาะนี่หม่องนี้ เออ เออ ไว้ใส่กุ้งโดยเฉพาะ ต่อกุ้งต่อพี่น้องเอ้ย ตั้งไว้ เออ เหมาะเจาะ เคยเห็นอยู่บ่แบบนี้ แบบนี้นะ ยังบ่ทันได้เคยเห็นเนาะ หากะเห็น มีไปเฮ็ด ลองใส่บ่แล้ว หนาวแฮงยา ใส่แต่หม่องเก่านี่เด้อ เออ ใส่หม่องเก่าได้ซุมื้อ ไคอยู่ดอก มันเห็นคนพร้อมเนาะอันนี้เนาะ เออ เห็นแล้ว อันนี้ฮู้อันนี้ เออ แม่น ใส่ฮอดใส่เนาะว่าหั่น หม่องใดเนาะมึง มันฮ้อนแล้วได้มื้อนี้นะ เริ่มฮ้อนแล้วได้บัดนี้ เออ ใส่เนาะ อันเมื่อกี้อยู่ใส เออ โอ้ ฟังเพลงเนาะ คักขนาดเลย ชาวบ้านเริ่มทยอยกลับกันหมดแล้ว เหลือผมคนเดียว เขาก็ไม่ค่อยเห็นของแปลกนะพี่น้องเอ้ย รถไถดัดแปลง ส่วนใหญ่ยังไม่ค่อยมีใครเห็น ไม่ค่อยมีใครทำ